เจ้า ท่านผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดตึงหาแจ๊ดนักเน่อเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปิ๊กมาปะกับข้าเจ้าดีเจคำเพชรนะเจ้า ในวันนี้นั้น เฮาปะกั๋นวันดีเน่อ วันตี้มีความสุขนักๆ เลยเจ้า วันศุกร์ตี้ 5 เดือนสิงหาคม 2565 ปะกับข้าเจ้าดีเจคำเพชรในวันนี้เจ้า ในช่วงดีเจอู้ไปเรื่อย เรื่อยๆ ได้สาระเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ข้าเจ้าจะปาคุณผู้ชมมาผ่อกอยนะเจ้า ดอยบ้านเฮาตางเมืองเหนือนะเจ้า น่าอยู่น่าแอ่ว ถึงแม้ว่าจะเป๋นในช่วงของฤดูฝนก็ต๋ามนะเจ้า ปาคุณผู้ฟังและคุณผู้ชมนะเจ้า มาผ่อมากอยว่าสีเขียวในบนดอยนั้นมีดีมีงามจาใด 1 ชั่วโมงวันนี้เจ้า เจิญเจ้า อากาศหนาวขนาดเลยเจ้า คุณผู้ชม ต๋อนนี้เพชรอยู่ตี้แม่กำปองนะเจ้า 2 ทุ่มก็เงียบแซบละเจ้า คุณผู้ชม เพชรพักอยู่บ้านป้าต้อย ก็ได้ติดต่อผ่านตังป้อหลวงบ้านนะเจ้า ป้อหลวงบ้านเปิ้นก็จะจัดแจงเรื่องของตี้พักแล้วก็อาหารหื้อนะเจ้า วันนี้เฮามาเถิงกั๋นค่ำไปหน้อย มาเถิงก็คือมืดแล้ว ตี้นี่มืดเวย เพราะว่าหมู่บ้านจะอยู่ก๋างหุบเขา ฝั่งนี้ก็เป๋นภูเขา ฝั่งนี้ก็จะเป๋นแม่น้ำ คือแม่น้ำไหลผ่าน จะมีถนนเล็กๆ ถนนค่อนข้างจะแคบ กะเดี๋ยวมัน เมื่อเจ๊านะเจ้า จะปาไปผ่อกอยถนน ว่าถนนค่อนข้างจะแคบ ก็เลยทำหื้อก๋านสวนตางกั๋น ก็จะลำบากหน้อยนึ่ง ต้องคนตี้ขับรถเก่งๆ เนาะ จะปลอดภัยกว่าเจ้า หนาวเจ้าคุณผู้ชม คุณผู้ชมเจ้า วันนี้ปามาเถิงแม่กำปองนะเจ้า เมื่อคืนอากาศก็จะหนาวขนาดนะเจ้า อากาศจะเย็นตลอดตึงเมื่อคืน ตึงเมื่อวาน แต่เมื่อคืนนี่ก็จะหนาวเหมือนฤดูหนาวเลยนะเจ้า ตะกี้บ่ตันได้ดูหื้อสักกำว่ากี่องศาเนาะ แต่ต๋อนนี้ก็คือความหนาวเย็นค่อนข้างจะสาหัสอยู่เหมือนกั๋นเจ้า สวัสดีเจ้า คุณผู้ชม ต๋อนนี้อยู่ตี้แม่กำปอง กับข้าเจ้าดีเจคำเพชรนะเจ้า วันนี้แม่กำปองอากาศดีขนาดเลย ถึงแม้ว่าจะเป๋นช่วงของฤดูฝนนะเจ้า มีฝนตกพรำๆ เป๋นระยะระยะนะเจ้า ก็ยังมีนักท่องเที่ยวมาแอ่วชมธรรมชาติ มีความสุขขนาดเลยเจ้า คุณผู้ชมเจ้า เพชรบ่ได้มาคนเดียวเน่อ วันนี้นะ มีดีเจตี้เจียงใหม่มหานครมาแอ่วตวยกั๋นเจ้า อุ้ย ฝนก็จะตกละ กะเดี่ยวเฮาถ้าจะได้ล่นเข้าฮ่มกั๋นแล้วนะเจ้า อู้ พอดีเลยเจ้า สวัสดีเจ้า โอ้ย แอ่ว ดีเจคำเพชรครับ ผมขอรายงานตั๋ว ดีเจดอยฝอยข่าว ดีเจดอยมิ่งขวัญนะครับ ก็ดีใจ๋เหลือเกินตี้มาแอ่วบ้านแม่กำปอง อู้เถิงบ้านแม่กำปองแล้วนะ น้องดีเจคำเพชร บ้านแม่กำปองเนี่ย เปิ้น เมื่อก่อนนี่เปิ้นอยู่เขตกับของอันอำเภอดอยสะเก็ด จังหวัดเจียงใหม่ อู้ ตั้งมาเป๋น 100 ปี๋แล้วนะครับ เปิ้นมีห้วยตี้สวยสดงดงาม มีน้ำตกตวยนะครับ เปิ้นก็แยกมา ก็บ้านแม่กำปองนี่อยู่ตี้ตำบลห้วยแก้ว อำเภอแม่ออน แยกมาจากอำเภอดอยสะเก็ด เป๋นอำเภอแม่ออน จังหวัดเจียงใหม่ครับ แล้วก็มีห้วย ลำห้วยน่ะมีดอกไม้ ดอกไม้นั่นนะ ดอกไม้สีเหลืองแดง แดงเหลืองงามครับ อยู่ลำห้วย เปิ้นก็เลยตั้งจื้อ ดอกไม้นั้นจื้อว่าดอกคำปองครับ โอ้ ก็เลยตั้งว่าหมู่บ้านจื้อว่าหมู่บ้านแม่คำปอง เพราะแม่น้ำ แม่น้ำนี่เป๋นใหญ่หรอเนาะ ดอกคำปองติดกับแม่น้ำ ลำห้วยแม่น้ำ ก็เลยจื้อว่าแม่กำปอง กำนี่ภาษาอันเหนือเฮาแปลว่าคำ คำก็คือทองคำน่ะกะ อ๋อ กำปองตวย อ๋อ เหมือนจื้อว่าเจ้าคำเพชร เออ คำเพชร บางที คำปอง แต่ว่าเพี้ยนเป๋นกำปอง เป๋นกำ เป๋นกำ กำ ก็อำกำไปเนี่ย เป๋นกำ บ้านแม่กำปอง 100 ปี๋มาแล้วครับ ป้า ทุกหมู่บ้านนี่นะครับ เป๋นหมู่บ้านตี้มีแบบว่า ตี้อยู่เหมือนกับอันเฮาอยู่ในป่าเขาลำเนาไพรตี้สวยสดงาม สร้างเป๋นแบบธรรมชาติ บ่ต้องตกแต่งหยังนักครับ เจ้า ก็หมู่บ้านงาม แล้วก็เป๋นบ้านท่องเที่ยวเชิงนิเวศได้เลยนะครับ เจ้า แล้วก็เป๋นหมู่บ้านตี้เปิ้นส่งเสริมการท่องเที่ยวสมานสามัคคี มีประเพณีวัฒนธรรมตี้ดีงาม มีร้านกาแฟลำโดยนะครับ อ๋อ แม่กำปองนี่นะครับ ใช่ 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 กาแฟ น้ำตกสดเนาะ โอ้ กาแฟสด แล้วก็มีน้ำตก ก็ โอ้โห สวยสดงดงามตวยนะครับ ใผไปบอกว่าเฮามาแอ่วแม่กำปอง แม่กำปองตั้งมา 100 กว่าปี๋แล้วนะครับ คนตี้มานอนมาแอ่วตี้แม่กำปอง มาแอ่วตี้อันอำเภอแม่ออน จังหวัดเจียงใหม่นี่นะ ตำบลห้วยแก้ว แม่กำปองเนี่ย นอนหนึ่งคืน อายุยืนไปแหม 10 ปี๋นะครับ ครับผม อันนี้ดีเจดอย บ่ใจ้อู้เล่น อู้แต๊ๆ เลยนะครับผม ขอบพระคุณอย่างยิ่งครับ เฮาจะไปแอ่วตี้ไหนต่อนี่ครับ โอ้ หันภาพนักขนาดเนาะ ดีเจคำเพชร ก็ปะแอ่วต๋ามนั้นก็แล้วกั๋นเนาะ ขอบคุณมาก ยินดีเจ้า ขอบพระคุณเจ้า ขอบคุณ ยินดี ท่านผู้ชม ท่านผู้ฟังตวยครับผม ท่านผู้ชมตวยครับ ขอบคุณมากครับ โอ้โห ครับ ยินดีอย่างเหลือเกินครับ อันนี้บ้านพี่หลวงเนาะ ที่เราไปถ่ายรูปนะครับ คือในบ้านคือตรงนี้ด้วย สวัสดีเจ้า ไปไหนมาเจ้า เราจะปิ๊กกั๋นแล้วครับผม มาแอ่ว ไปไหนต่อเจ้า ก็แอ่ว ก็แอ่วในพื้นที่ของจังหวัดเจียงใหม่หลายตี้หลายแห่ง เฮาจะไปกั๋นอยู่นะครับ เจียงใหม่มหานครนี่จะปาแอ่วไปทั่วนะครับ าคเหนือเลยละนะครับ เพราะว่าเจียงใหม่มหานครนี่ มีคนผ่อคนกอยกั๋นนัก มีคนฟังกั๋นนัก มีคนชมกั๋นนัก ต้องขอขอบคุณผู้ชมฟัง อย่าลืมนะครับ กดไลก์ กดแชร์ และก็ตังลุ่มตวยเน่อ พิมพ์บอกตวยเน่อ ตังลุ่ม อินตังลุ่มนะครับเนาะ บอกจะได้รางวีรางวัลตวย น้ำผึ้งตราสาละวิน ส่งเถิงบ้านเลยนะครับ ส่งเถิงบ้านเลยนะครับ กดไลก์ กดแชร์ตวยนะครับนะ อินบ็อกซ์อยู่ลุ่มเน่อ ขอบพระคุณมากครับผม ปะกั๋นใหม่ครับ ในทริปหน้าเน่อ สวัสดีครับผม อ๋อ เหรอคะ อ๋อ อันเนี้ยเหรอคะ อันที่พ่อหลวงที่ว่าไปบอก นี่ หนูมานั่งที่บ้านหลงเขานี่แหละ ค่ะ หลงรักเขา คุณผู้ชมเจ้า เฮามาฮู้จักบ้านแม่กำปองกั๋นเพิ่มขึ้นนะเจ้าเนาะ ในช่วงนี้อาจจะได้ภาพแอ่วกั๋นบ่นักเต้าใดนะเจ้า บ่ได้ไปเจาะลึกกั๋นในช่วงของฝนตกจะอี้นะเจ้า แล้วเวลาเฮาก็จ๋ำกัดตวย ในวันนี้ถือว่าเป๋นก๋านเปิดบ้านแม่กำปองเอพิโซดแรก ซึ่งก็จะมีเอพิโซด 2 3 4 5 ต่อๆ ไป หื้อได้ติดต๋ามนะเจ้า เอาละ วันนี้เฮามาฮู้จักบ้านแม่กำปองเจียงใหม่นะเจ้า บ้านแม่กำปองตั้งอยู่หมู่ 3 ตำบลห้วยแก้วนะเจ้า อำเภอแม่ออน มีพื้นตี้หมู่บ้านตึงหมดนะเจ้า ประมาณ 6 ตารางกิโลเมตรกว่านะเจ้า ระยะห่างจากตั๋วอำเภอเมืองเจียงใหม่เฮาประมาณ 50 กิโลเมตรเจ้า ด้วยสภาพภูมิประเทศโดยทั่วไปก็จะเป๋นดอยนะเจ้า จะเป๋นดอยเป๋นดอน และระดับความสูงเถิง 1,300 เมตรจากระดับน้ำทะเล ก็เลยทำหื้อตี้นี่มีอากาศเย็นชื้นตลอดตังปี๋เจ้า บ้านแม่กำปองเป๋นหมู่บ้านตี้ทำเมี่ยง แป๋งกาแฟนะเจ้า ชาเป๋นอาชีพหลัก โดยเฉพาะชาตี้จาวบ้านเปิ้นเอามาทำ เอาใบนะเจ้า มาทำเป๋นผลิตภัณฑ์ปื้นบ้าน อย่างหม่อนใบชานะเจ้า สำหรับก๋านจำหน่าย ตี้นี่นะเจ้า บ้านแม่กำปองเฮายังมีจาวต่างชาติเนาะ นิยมเดินทางมาสัมผัสกับวิถีชีวิตจ๊ดนักเลยเจ้า นักกว่าคนไทยมาแอ่วแหมด้วยซ้ำวันนี้เนาะเจ้า คุณผู้ชมเจ้า ในก๋านเดินตางหื้อสะดวกนั้นเนาะ ก็จะเอารถส่วนตั๋วหรือว่ารถเจ้าก็ได้นะเจ้า เพราะว่าบ่ไก๋จากเจียงใหม่นัก แค่ 50 กิโลเต้าอั้นเนาะ เพราะในวันนี้รถราขึ้นไปเถิงบ้านเถิงพักได้เลยนะเจ้า จะบ่มีโรงแรมใหญ่ ส่วนใหญ่ก็ยังคงฮักษาความเป๋นธรรมชาติ คือเป๋นโฮมสเตย์ นอนกับเจ้าของบ้าน กิ๋นกับเจ้าของบ้านนะเจ้า เป๋นโปรแกรมก๋านท่องเที่ยวเมืองเจียงใหม่ ง่ายๆ สบายๆ นะเจ้า ตี้แต๊บางคนอาจจะกึ๊ดว่า ลงปิ๊กมานอนในเวียงเจียงใหม่ก็ได้นะเจ้า แต่ข้าเจ้าอยากหื้อลองนอนโฮมสเตย์แบบปื๊นๆ นะเจ้า แบบธรรมชาติของคนบ้านแม่กำปองผ่อนะเจ้า ท่านใดสนใจ๋ติดต่อได้เน่อตี้ป้อหลวงบ้านนะเจ้า ป้อหลวงบ้านเปิ้นก็จะมีโฮมสเตย์ของลูกบ้านนะเจ้า คอยบริก๋านหื้ออย่างทั่วเถิงเลยเจ้า เปิ้นจะสร้างความเข้าใจ๋แล้วก็หาแนวคิดตี้ดีเนาะ มาจ้วยจาวบ้านจาวจองเปิ้นนะเจ้า คุณผู้ชมเจ้า บ้านแม่กำปอง จื้อนี้ได้ยินครั้งแรก อาจจะบ่คุ้นหูกั๋นเต้าใดเนาะ แต่สำหรับในหมู่นักแอ่วเจียงใหม่ จะคุ้นจื้อกั๋นขนาดเลยนะเจ้า เพราะว่าเป๋นหมู่บ้านน้อยๆ ในหุบเขา ตี้จาวบ้านเปิ้นใจ๊ชีวิตอยู่อย่างเรียบง่าย และก็เป๋นสถานตี้ท่องเที่ยวเชิงอนุรักษ์แบบโฮมสเตย์ของจังหวัดเจียงใหม่ ตี้มีนักท่องเที่ยวนิยมมาแอ่วบ่ขาดสายเลยเจ้า เพื่อจะได้สัมผัสกับวิถีชีวิตของคนตี้นี่เจ้า คุณผู้ชมเจ้า วันนี้ข้าเจ้าก็เลยมีภาพงามๆ นะเจ้า แบบธรรมชาติแต๊ๆ ของแม่กำปอง มาหื้อได้ชมได้ผ่อได้กอยกั๋น เป๋นธรรมชาติตี้ในช่วงเวลาหน้าฝน ถึงแม้จะอยู่ในช่วงของฤดูฝน ฤดูหนาว นักท่องเที่ยวก็ยังปากั๋นไปนะเจ้า และความหนาวเย็นของแม่กำปองนั้น หนาวตลอดตังปี๋เลยเจ้า คุณผู้ชม แม่กำปอง ตี้แอ่วเจียงใหม่ ตี้แอ่วได้ตลอดตึงปี๋ พักผ่อนกับธรรมชาติ สัมผัสวิถีสุดเรียบง่ายของจาวบ้าน ในหมู่บ้านน้อยๆ ก๋างหุบเขา ลิ้มรสกาแฟเข้ม และวิวดอยสวย นอนโฮมสเตย์ กิ๋นอาหารปื๊นเมือง ทริปอิ่มสุขง่ายๆ นะเจ้า ตี้ใผๆ ก็เยียะได้ ก็อย่างว่านะเจ้า ด้วยอากาศตี้หนาวเย็น ชื้นตลอดปี๋ ทำหื้อแม่กำปองมีนักท่องเที่ยวเข้ามาแบบบ่ขาดสายเลยนะเจ้า มนต์เสน่ห์แห่งธรรมชาติตี้ดึงดูดนักท่องเที่ยวอย่างนักเลยเจ้า ยังไม่ได้กิน จะให้ทำไม จะเลี้ยง ไปกับพี่เสกของเราได้ เดี๋ยวพี่เสกก็ชอบเขา พูดแบบนี้คนดูก็รู้จักเลยเนี่ย คุณผู้ชมเจ้า แม่กำ มาเถิงแม่กำปอง สิ่งตี้ข้าเจ้าชอบแหมอย่างก็คือ มีข้าวต้มมัดนะเจ้าเนาะ บ่ใจ้ว่าข้าวต้มมัดบ่เหมือนตี้อื่นนะเจ้า พอดีเห็นข้าวต้มมัดเป๋นอาหารตี้ข้าเจ้าชอบกิ๋น ข้าวต้มอะเจ้า ข้าวต้มตี้เป๋นมัดเป๋นมัด แต่ตะกี้ตี้เห็นภาพ ข้าเจ้าเข้าไปถามหั้นนะ เป๋นของวรรณสนั่นนะเจ้า โอ้โห ร้านจื้อดังของในเวียงเจียงใหม่เจ้า คุณแม่มนัสนัน ขึ้นมาแป๋งข้าวต้มมัดเถิงบนดอยบ้านแม่กำปองเจ้า ข้าเจ้าก็เลยถามคุณแม่ คุณแม่บอกว่าคุณแม่มีญาตินะเจ้า มีญาติอยู่แม่กำปอง คุณแม่ก็หลงฮักแม่กำปองเหมือนกั๋น มาแป๋งข้าวต้มหื้อนักท่องเที่ยวเจ้าได้จิม ล้ำขนาดเลยเจ้า คุณผู้ชมอยากอยู่ต่อ แต่ว่าต้องลงไปเยียะก๋านตังลุ่มแล้วนะเจ้า จะใดเนาะ เดี๋ยวจะขับรถลงไป เดี๋ยวถ้ามีอะหยังตี้ต๋ามไหลตางนะเจ้า เพชรและทีมงานเจียงใหม่มหานครจะปาแวะปากอยนะเจ้าเนาะ ถ้าจะใดแล้วติดต๋ามกั๋นมานะเจ้า คนมาเที่ยว โอ้ มันนี่ มัน 50 กิโล ป้าแม่บ้าน แม่ที่เราพักอะ ขี่มอเตอร์ไซค์ไปเมื่อตะกี้ จำผมได้ แม่บ้านที่แอลฮิวอะ ใช่ แม่กำปองป้ายแดง คนเยอะมาก วันหยุด ขนาดเจ้าของร้านขนาดนั้นนั่งขายข้างนอก เหรอคะ เป็นฟู้ดน่ะเหรอคะ ใช่เนี่ย ก็คือขายดีมากเนี่ยค่ะ คนแล้วแบบ โอ้โห ข้าวซอยกอยใจ เมื่อกี้หนูก็มาซื้อตรงเนี้ย อ๋อ เจ้าของมนัสนัน ถ่ายรูปเยอะๆ นะ โอ้ย เตียวขึ้นดอยเจ้า จริงขนาดเลย หนตางขึ้นดอยคือบ้านแม่กำปองเนี่ยเจ้า ฝั่งนี้เปิ้นจะเป๋นภูเขา แหมฝั่งเปิ้นก็จะเป๋นภูเขาเหมือนกั๋น แต่ว่าจะมีแม่น้ำเนาะไหลผ่าน กู้ไปกับหนตาง หนตางเปิ้นก็จะขึ้นดอนเนี่ยเจ้า ดอนหรือว่าดอยเนาะเจ้า ก็จะแคบ ค่อนข้างจะคดเคี้ยว แล้วเปิ้นก็จะบ่พัฒนานะเจ้า เพราะว่าจะอยู่ในส่วนของก๋านฮักธรรมชาติ ดูแลธรรมชาตินะเจ้า นักท่องเที่ยวเขาก็จะเปิ้งใจ๋เจ้า ได้ธรรมชาติสีเขียวบริสุทธิ์สะอาดต๋าเจ้า ภัยปอดกั๋นได้แบบเต็มตี้เลยนะเจ้า วันนี้บ่ต้องกั๋วโควิด ถ้ามาตี้แม่กำปองอี้นะเจ้า โอ้โห ปลอดโปร่งโล่งสบายเจ้า มาฟื้นฟูปอดได้แบบเต็มตี้เลยเน่อ คุณผู้ชมท่านใดตี้ใค่มาแม่กำปองนะเจ้า จะตั๊กมาตางเจียงใหม่มหานครเฮา หรือว่าจะตั๊กไปตางป้อหลวงบ้านก็ได้นะเจ้า ป้อหลวงบ้านเปิ้นพร้อมตี้จะดูแลนะเจ้า นักท่องเที่ยว จะติดต่อบ้านตี้เฮาจะต้องไปนอนนะเจ้า เพราะว่าอย่างว่านะ ตี้นี่เฮาจะบ่มีโรงแรมใหญ่ เฮาจะเป๋นโฮมสเตย์นะเจ้าเนาะ ของลูกบ้านนะเจ้า ตี้เข้าร่วมกั๋น เกือบกู้หลังบ้านเลยเจ้า เปิ้นจะฮ่วมกั๋นต้อนฮับนักท่องเที่ยวนะเจ้า เป๋นหมู่บ้านชุมชนท่องเที่ยวเชิงอนุรักษ์นะเจ้า อย่าลืมเน่อ ปะกั๋นเจ้า แม่กำปอง บ้านจ้ะ เข้าป่าเนี่ย เดินเข้าป่านะ เดินเข้าบ้านบ่ได้นะ แม่กำปอง สวัสดีครับ ตี้ไหนก็มีเขา แต่ตี้นี่มีเฮา เจ้า มาฮักกั๋นได้นะเจ้า มีสิ่งตี้ดีๆ มามอบหื้อกั๋น กาแฟสดกั๋นลำ อย่างดีเจดอยเปิ้นบอกนะเจ้า แถมบ่ปอนะเจ้า บรรยากาศตี้นี่มากมายเหลือล้น บ่อยากหื้อคุณผู้ชมพลาดอากาศดีๆ แบบนี้นะเจ้า ปะกั๋นแม่กำปองได้ตลอดทั้งปี๋เจ้า คุณผู้ชมเจ้า บ้านแม่กำปอง อำเภอแม่ออน จังหวัดเจียงใหม่ เป๋นสถานตี้ท่องเที่ยว แล้วก็มีหื้อเฮาได้แอ่วกอยธรรมชาติแต๊ๆ เลยนะเจ้า ตี้นี่ผ่อแล้วธรรมชาติเปิ้นแบบ 90% อยู่เลยนะเจ้า บ่มีโรงแรมเนาะ แต่จะเป๋นโฮมสเตย์เสียส่วนใหญ่ กิ๋นนอนอยู่กับบ้านเปิ้นเลยเจ้า คุณผู้ชมเจ้า มีร้านก๊าชุมชน ซึ่งอยู่ในท่ามกลางธรรมชาติได้อย่างลงตั๋วนะเจ้า 2 ทุ่มเปิ้นก็ปิดกั๋นแล้วเจ้า ชมเจ้า ข้าเจ้านะ ใค่นอนตี้นี่แหมหลายๆ คืน อย่างอันอ้ายดีเจดอยนะเจ้า เปิ้นบอกว่านอนนึ่งคืนอายุยืนหมื่นปี๋ โอ๊ย ข้าเจ้าใค่นอนหลายๆ คืนนะเจ้า เจ้า เป๋น 10 ปี๋ 20 ปี๋นะเจ้า นอน วันหน้าเนาะ เฮาจะมากั๋นแหม อย่างว่านะ วันนี้เฮามาหน้าฝนนะเจ้า วันหน้าเฮาจะมาหน้าหนาว เฮาจะลองมาหน้าฮ้อน เฮาจะลองมาพิสูจน์อากาศตี้นี่ คุณผู้ชมหันก่อว่ามีหมอกอยู่เจ้า มีหมอก อันนี้เป๋นหมอกฝนนะเจ้า บ่ใจ้หมอกหนาวเนาะ เป๋นหมอกฝน เพราะว่าอยู่ในช่วงของฤดูฝน โอกาสหน้าข้าเจ้าจะปามาแอ่วแม่กำปองแหมเน่อ อย่าลืมติดต๋ามรายก๋านเจียงใหม่มหานครนะเจ้า ในเอพิโซดต่อไป อยากหื้อเฮาปาไปแอ่วตี้ไหนของเจียงใหม่ก็เอิ้นจ๋ากั๋นมานะเจ้า คุณผู้ชม วันนี้ก็ต้องขอขอบคุณแม่ต้อยนะเจ้า แล้วก็ป้อหลวงบ้านแม่กำปอง ตี้ดูแลใส่ใจ๋ แล้วก็ต้อนฮับหมู่เฮาเป๋นอย่างดียิ่งเลยเจ้า รวมเถิงน้องๆ นะเจ้า เจ้าของโฮมสเตย์เนาะเจ้า วันนี้ข้าเจ้าก็เอาสถานตี้แอ่วตี้พักของแม่กำปองมาฝากกั๋นหลายตี้ เลือกแคปดูได้นะเจ้า สนใจ๋จะใดสอบถามรายละเอียดเพิ่มเติมกั๋นได้เนาะ ต๋ามเบอร์โทรตี้ข้าเจ้าและทีมงานเนาะ ไปถ่ายทำมาไว้หื้อ วันนี้อาจจะถ่ายทำกั๋นค่อนข้างจะยากหน้อยนึ่ง เพราะว่าเป๋นในช่วงของฝนตกแล้วนะเจ้า ในเรื่องของกฎหมาย PDPA เฮาก็จะระมัดระวังในเรื่องของก๋านถ่ายทำนะเจ้า ก็ได้ประมาณนึ่งนะเจ้า จะใดในวันนี้ก็หวังเป๋นอย่างยิ่งว่าคุณผู้ชมจะมีความสุขนะเจ้า ตี้ได้แอ่วบ้านแม่กำปอง สำหรับวันนี้ขอเดินทางต่อก่อนกั๋นละกั๋นนะเจ้า ก็เดี๋ยวจะไปตางใดต่อ ก็จะนำมาเสนอหื้อคุณผู้ชมได้ติดต๋ามนะเจ้า สำหรับช่วงนี้สวัสดีเจ้า สำหรับทริปนี้นะเจ้า ก็ต้องขอขอบคุณป้อหลวงบ้านนะเจ้า ป้อหลวงบ้านแม่กำปอง ป้าต้อยเจ้าของบ้านนะเจ้า ครูแก้วนะเจ้า แล้วก็ดีเจดอย มิ่งขวัญนะเจ้า และทีมงานเจียงใหม่มหานครกู้คนเลยนะเจ้า รวมเถิงปี้น้องจาวบ้านตังแม่กำปองเจ้า ตี้หื้อก๋านต้อนฮับอย่างดีเลยเจ้า แก๋งกะลำ ข้าวเจ๊ากะลำ ข้าวตอนกะลำเจ้า เมื่อตะคืนนี้มาเถิงดึกเลย เปิ้นก็แก๋งหื้อกิ๋นไปสองสามอย่างนะเจ้า จะใดจะปิ๊กมาหากั๋นแหมใหม่เนาะ คุณผู้ชมและคุณผู้ฟังเจ้า เป๋นจาใดกั๋นพ่องเจ้า วันนี้กับบรรยากาศงามๆ นะเจ้า ถึงแม้จะเป๋นช่วงหน้าฝน หันก่อว่าหน้าแอ่วอยู่นะเจ้า ตี้บ้านแม่กำปอง จังหวัดเจียงใหม่ บ้านเฮาเจ้า แอ่วได้ตลอดตึงปี๋เลย คุณผู้ชมและคุณผู้ฟังท่านใดนะเจ้า อยากแอ่วเมืองเหนือ อยากแอ่วเจียงใหม่บ้านเฮา หรือว่าอยากจะไปจังหวัดตี้ใก้เคียงนะเจ้า เอิ้นมาได้เน่อ ทีมงานเจียงใหม่มหานครใจ๋ดีเจ้า ยินดีตี้จะหื้อคำแนะนำ แล้วก็แนะนำสถานตี้แอ่ว แนะนำสถานตี้พักผ่อนนะเจ้า หื้อได้เปิงอกเปิงใจ๋นะเจ้า กับเมืองเหนือบ้านเฮาเจ้า วันนี้น่าเสียดายเนาะ หมดเวลาลงเหียแล้วเจ้า จาใดนั้น คุณผู้ชมและคุณผู้ฟังท่านใดตี้สนใจ๋อยากจะมาฮ่วมรายก๋านตางเจียงใหม่มหานคร เจิญเน่อเจ้า เจิญเน่อเจ้า สนใจ๋ฮ่วมรายก๋าน จะเป๋นภาครัฐ ภาครัฐวิสาหกิจ บริษัท ห้างร้าน เจ้าของผลิตภัณฑ์เจ้า ต้องก๋านนำเสนอรีวิวสินค้า ก็สามารถติดต่อได้นะเจ้า ทีมงานเจียงใหม่มหานคร ติดต่อตี้คุณอ๋อนะเจ้า 092-262-5244 หรือว่าติดต่อตี้คุณต้นอ้อ 098-361-9199 ฝ่ายโฆษณา ทีมงานเจียงใหม่มหานคร ยินดีตี้จะบริการทุกคนทุกท่านเลยเจ้า และในวันนี้นะเจ้า ข้าเจ้าก็ขอกราบขอบพระคุณพระอาจารย์รัตน์ รัตนญาโณนะเจ้า พุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ คุณผู้ชมท่านใดตี้สนใจ๋นะเจ้า อยากเฮียนสมาธิ ฝึกสมาธินะเจ้า สามารถติดต่อสมัครเฮียนได้ ตั้งแต่เวลา 8 โมงเมื่อเจ๊า ถึง 4 โมงเมื่อแลง ติดต่อได้ตี้เบอร์โทร 098-0364-744 เจ้า และในวันนี้ข้าเจ้าขอขอบคุณโรงแรมแม่เสลียงเวียงงามนะเจ้า โรงแรมแม่เสลียงเวียงงาม ห้องพักราคาประหยัด เปิดบริการกู้วันนะเจ้า 24 ชั่วโมง ตี้อำเภอแม่เสลียง จังหวัดแม่ฮ่องสอนเจ้า โทรสอบถามรายละเอียดได้เน่อ ตี้เบอร์โทร 053-621-444 เจ้า และข้าเจ้าขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวินนะเจ้า น้ำผึ้ง 100% มี อย. ด้วยเลขสารบบอาหาร 132-05662-6002 บริการส่งทั่วไทย โทรถามได้ตี้ 082-616-6889 เจ้า และขอขอบคุณผลิตภัณฑ์เสริมอาหารดีโลดีท็อกซ์นะเจ้า นี่เลยเจ้า ผลิตภัณฑ์ดีๆ เพื่อสุขภาพเนาะ กิ๋นก่อนนอนนะเจ้า เปิ้นจะออกฤทธิ์ภายใน 6 ชั่วโมงนะเจ้า จะดูแลในเรื่องของการขับถ่ายของเน่าของเสียในขี้ปุ๋มเฮานะเจ้า ใผตี้ขี้ปุ๋มอ้วนยงๆ นะเจ้า ดีโลดีพลัส 1 ซองจ้วยได้นะเจ้า ขี้ปุ๋มก็จะแฟบลง หุ่นก็จะดีขึ้นนะอ้าย บ่ว่าจะเป๋นแม่ญิงหรือว่าจะเป๋นป้อจาย กิ๋นได้นะเจ้า ดูแลสุขภาพของตั๋วเก่าเฮา ด้วยดีโลพลัสนะเจ้า ผลิตภัณฑ์เสริมอาหาร ตี้บอกได้เลยว่า ดื่มเป็นประจำ จะทำหื้อสวยใส หุ่นกระชับ ขับถ่ายคล่อง ต้องดีโลพลัสเจ้า สูตรล้างสารพิษ ดักจับไขมัน บำรุงผิวนะเจ้า วิธีกิ๋นก็ง่ายๆ นะเจ้า ละลายผลิตภัณฑ์ 1 ซอง ในน้ำ 1 แก้วนะเจ้า อุณหภูมิธรรมดา หรือว่าจะเป๋นน้ำเย็นก็ได้ โดยส่วนตั๋วของข้าเจ้าจะใส่น้ำแข็ง 2 ก้อน ดื่มแล้ว โอ้โห เย็นสดชื่นเจ้า ด้วยส่วนผสมตี้ดีตังนั้นเลยนะ ถ้าวันหน้ามีเวลาข้าเจ้าจะมาอ่านหื้อฟังเน่อ ว่ามีหยังพ่อง ตี้แน่ๆ เจ้า มีเมล็ดลิ้นจี่นะเจ้า แล้วก็โคโตซาน ปูอลาสก้าเนาะ ผลไม้สกัดเนี่ยเจ้า อย่างลิ้นจี่เนาะ เมล็ดลิ้นจี่ เมล็ดเบอร์เบอรี่ก็มีนะเจ้า ข้าวสาลีก็มี ผักขม อัลฟาฟา หมู่นี้เจ้า มีครบจบเลยเน่อ ในกล่องนี้กล่องเดียว เพื่อสุขภาพตี้ดีของเฮา ลืมไปเลยนะเจ้า ก๋านเบ่ง บ่ต้องเบ่งแล้ว ลืมไปได้เลยเรื่องของก๋านเบ่ง เจ็บต๊อง เจ็บ เสียเวลาอยู่ในห้องน้ำเมินๆ บอกต่อได้เลย ลืมได้เลยนะเจ้า เพราะวันนี้เฮามีดีโลพลัส มีเส้นใยอาหารตี้จ้วยทำหื้อเฮาสยายพุง ยุบขี้ปุ๋มนะเจ้าเนาะ ร่างก๋ายมีระบบขับถ่ายตี้ดีนะเจ้า มีผิวพรรณตี้สดใส จ้วยระบบทางเดินอาหารเนาะ ทำหื้อลำไส้เฮาใสสะอาด ต่อต้านอนุมูลอิสระนะเจ้า ซึ่งเป๋นสาเหตุของก๋านเกิดมะเร็งลำไส้ใหญ่เนาะ ผลิตภัณฑ์ตั๋วนี้บอกได้เลยว่ามีเส้นใยจากผักและผลไม้หลากหลายชนิดนะเจ้า ผสมผสานได้อย่างลงตั๋ว เหมาะกับทุกสภาพร่างกายของกู้คน กิ๋นได้นะเจ้า ประสิทธิภาพในก๋านทำงานของระบบก๋านย่อยดีนักดีหนาเจ้า คุณผู้ชมและคุณผู้ฟัง บ่ดีบ่เอามาเล่าสู่กั๋นฟังนะเจ้า มีหยังดีๆ ก็ต้องแบ่งปันเล่าสู่กั๋นฟังนะเจ้า ก็ขอขอบคุณผู้ผลิตตวยนะเจ้า ดีโลพลัสเนาะ ท่านใดตี้สนใจ๋สอบถามรายละเอียดกับบริษัทโดยตรงเน่อ วันนี้เปิ้นเปิดฮับสมัครตั๋วแทนนะเจ้า โทรไปถามได้ตี้ 097-369-9442 เจ้า 097-369 9442 เน่อเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า วันนี้ข้าเจ้าขอขอบคุณป้าพิธีกรหญิงนะเจ้า อันนี้เป๋นผ้าฝากจากมหาสารคามก่อ ตังภาคอีสานนะเจ้า มีเปื้อนข้าเจ้าเนาะ เปิ้นซื้อมาฝาก ก็ต้องขอขอบพระคุณนักๆ นะเจ้า โอกาสหน้ามาเมืองเหนือเนาะ จะมอบผ้าเหนืองามๆ ตอบแทนหื้อนะเจ้า เจ้า ขอขอบคุณป้าพิธีกรหญิงเนาะ จากร้านผ้าพื้นเมืองชุดไทยใหญ่นะเจ้า ท่านใดสนใจผ้าพื้นเมืองงามๆ ตังเมืองเหนือ โทรถามได้เน่อ 098-773-9789 เปิ้นจำหน่ายตึงราคาปลีกและราคาส่งทั่วไทยเลยเจ้า คุณผู้ชมและคุณผู้ฟัง วันนี้ข้าเจ้าดีเจคำเพชร และทีมงานเจียงใหม่มหานคร ก็ขอขอบคุณคุณผู้ชมทุกคนทุกท่าน ขอหื้อนอนหลับฝันดี มีความสุข สำหรับค่ำคืนนี้ ขอหื้อนอนหลับฝันดี ราตรีสวัสดิ์เจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงก๋านระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่เสรียงเวียงงาม โทร 053-621-444 และ 081-595-2883 เราจะฝ่าฟัน